มะเขือยาวฝรั่ง มะเขือยาวแล่ฝรั่ง บักเลมอนจากอิตาลี บักลูกอิหยังวะพี่น้อง บักหาดฝรั่ง บักแอปริคอต บักอะโวคาโด น้ำยาล้างจานกรีนแอปเปิ้ล ไอ้ที่ปิ้งบาร์บีคิว ไอ้เครื่องหมักบาร์บีคิว ผักเคล ผักอุดมไปด้วยวิตามินสูง แล้วก็อันนั้นเนาะพี่น้อง ราชินีผักเพิ่นว่า ราชินีผัก แล้วก็ดอกไม้ ซื้อดอกไม้ไปฝากพี่สาว พี่สาวญาติผู้พี่ที่ต่างจังหวัด สวัสดีค่ะพ่อแม่พี่น้อง มาเบิ่งกันค่ะว่า มาดามน้อยสีไปจ่ายกับข้าวได้หยังมาแหน่ ก็บ่ได้ว่าตั้งใจสิไปจ่ายตลาดดอกค่ะ อันติดรถไปธุระนำแฟนแล้วทีนี้มันอยู่ใกล้ห้างก็เลยชวนกันไปว่ามันได้ไปทางเดียวกัน มาเบิ่งกันค่ะพี่น้องว่าได้หยังมาแหน่ ช่วงนี้ต้องกินอาหารที่เฮลตี้แหน่ กินอาหารตามหมอสั่งค่ะ สิอันบ่สบายอยู่ สิได้มีเรี่ยวมีแรงขึ้น แบบงดของหมักของดองค่ะ ถ้ากินก็ซิมได้พอประมาณนิดๆ บ่กินขาดสารอาหารคือแต่กี้พี่น้อง แต่กี้กินไปเรื่อยๆ ข้อยกินบ่ฮู้เรื่องฮู้ราว กินแบบมันแซ่บก็กินเข้าไปค่ะ เดี๋ยวนี้อายุเฮาหลายขึ้น ก็ต้องคำนึงถึงสุขภาพเฮานำเนาะค่ะ บ่แม่นอิหยังหลมปากก็กิน กิน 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 เพิ่นว่า โอ้ย มาเบิ่งกันค่ะพี่น้อง อันนี้เป็นสตรอเบอรี่จากสเปนค่ะ อันนี้เป็นบักแอปริคอต จากทางใดบุนี่บ่ฮู้คือกันค่ะ อันนี้เป็นผักปังฝรั่ง สปินอตค่ะ มานี่ก็เป็นบักบวบฝรั่ง บักบวบฝรั่งก็จากสเปน ผักเคลค่ะ ผักเคลนี่ปลูกในสวีเดนเลยค่ะพี่น้อง อันนี้เป็นบักเขือยาวแหล่ เขือยาว มะเขือยาวแหล่ฝรั่งค่ะพี่น้อง หน่วยเพิ่นบ่ยาวแฮงเลยพี่น้อง หน่วยประมาณส่ำนี้ค่ะ เขือยาวแหล่ฝรั่ง แล้วก็มาจากสเปนคือกันพี่น้อง มะเขือยาวจากสเปน บักเขือเทศโมร็อกโก บักอันนี้ อะโวคาโดก็จากสเปน บักนาวสเปน บักเลมอนสเปน อันนี้เป็นเบกกิ้งโซดาพี่น้อง ช่วงนี้อยู่สวีเดนนำเข้า ต้องนำเข้าผัก นำเข้าอาหาร พวกผัก หญ้าขาฮุ่งหลาย เฮากิน เฮาบ่ฮู้ว่าเขาฉีดยาหน่อยหลาย ที่แน่ๆ เขาฉีดล่ะค่ะ เฮาก็ต้องแช่นี่ก่อนค่ะ เบกกิ้งโซดา ลดสารพิษได้ 90 เปอร์เซ็นต์เด้อพี่น้อง พี่น้องลองเข้าไปอ่านข้อมูลของหมอเขาเจ้าเขียนบอกไว้ค่ะ ผลงานวิจัยเขาเจ้าว่า ยับมานี่ มานี่ ต่อมา อันนี้ดอกไม้ โอ้ย ซื้อกระถาง พี่น้อง ข้อยซื้อตั้งบักแพงหนึ่งกระถาง คือจั่งเป็นปีปี สิได้เปลี่ยนซะบ่ โอ้ย สมาเฮ็ดเครื่องใจแท้เนาะบัดนี้ กระถางแตกยังเอามาใส่ขายอยู่ คนขายก็ได้ อันนี้ดอกไม้ซื้อไว้สิเอาไปฝากพี่สาวอยู่ต่างจังหวัด อยู่อีกเมืองหนึ่ง ห่างกันเกือบ 400 กิโลค่ะ บ่ได้พ้อกันตั้งแต่เดือนอันออกุสติ เดือนอันสิงหาปีกายนี่ ข้อยไปยามเอื้อยเพิ่น เอื้อยญาติลูกพี่ลูกน้องกันค่ะ ญาติทางพ่อ กะมื้ออื่นว่าสิไปยามลาวอีก กะสิเอาดอกไม้ไปยาม ทีแรกว่าสิซื้อเป็นช่อ แล้วมันกะเหี่ยว แล้วกะได้ทิ้ง อันนี้มันยังปลูกไว้ เลยว่า โอ้ย อีน้อยซื้อมาให้ตัวนี่ ลาวสิได้ว่า เอื้อยลาวสิได้ว่า เป็นเอื้อยที่นับถือที่สุดค่ะ ลาวมาอยู่ทีหลังค่ะ ลาวย้ายมาอยู่ พ.ศ. เท่าใดดอก ลาวย้ายมาอยู่ลาวก็ได้เฮ็ดงานเลย เอื้อย ลาวย้ายมาจากไต้หวันค่ะ ลาวเฮ็ดงานอยู่ไต้หวันตลอดเป็น 10 กว่าปีมั้งค่ะ พอย้ายมาอยู่ลาวก็ได้เฮ็ดงานโรงแรมนอร์ดิก นอร์ดิกอยู่คอนสตอด เดี๋ยวนี้ลาวเฮ็ดงานในโรงแรม โอ้ เฮ็ดงานเปลี่ยนละค่ะ เฮ็ดงานในโรงเรียน เป็นครูพี่เลี้ยง ขนาดลาวบ่ได้เรียนจบเด้อ แต่ลาวได้งานดีแฮง ดวงค่ะ ดวง ดวง อันนี้เป็นขนม เป็นอิหยังล่ะ วายกุมส์ เป็นพวกอันนั้นนะพี่น้อง เป็นคล้ายๆ ขนมเจเล่บ่ค่ะ ขนมมาจากอังกฤษ อันนี้ขนมจากอังกฤษเด้อพี่น้อง แซ่บเด้อ ข้อยมักกิน มีทุกรสเลย ขนมมาจากอังกฤษ แล้วก็ อันนี้เป็นขนมอันอิหยังก็ อีสเตอร์บ่ เดือนหน้าค่ะ โพสเก โพสเกสกุม โพสกุม สิเป็นจั่งซี้พี่น้อง ขนมอันเทศกาลอีสเตอร์ อีสเตอร์ โพสอีสเตอร์ เดือนหน้า จักเขาเอิ้นว่าหยังดอก ข้อยก็เว้าผิดเว้าถูกก็ขออภัยไว้หลายๆ พี่น้อง ขนมชื่อจั่งซี้ค่ะ เดือนอันหน้านี่ อิหยังก็สีเหลืองหมดเด้พี่น้อง ขนมก็สีเหลือง ดอกไม้ก็สีเหลือง ส่วนหลาย มันเป็นประเพณีเก่าแก่เขาเนาะค่ะ แล้วก็นางอิหยังบ่ล่ะ เขาก็สิจุดไฟไล่แม่มดเด้อบัดนี้ แม่มดขี่ไม้กวาดเหาะ พี่น้อง ก็สิมาเว้าหยังให้พี่น้องฟัง เอาขนมปังอันพ่อใหญ่อูลาคอนนี่ บางเทื่อเด้พี่น้อง บางเทื่อฝรั่งนี่ก็บ่ได้เข้าใจเฮาเด้ ว่าเวลาคนไทยเฮาสิไปหากัน เฮาก็ต้องซื้อของไปต้อนไปฝากเพิ่นเนาะ ทางนี้เขาบ่มีคือเฮา ข้อยสิไปจั่งซี้ก็เตรียมซื้อไว้ติพี่น้อง ลาวมาแล้วจั่งซี้ ลาวก็ติเอามานำ เฮาไปเฮาก็ติดไม้ติดมือไปเนาะ ตามมารยาท ตามเฮาที่ว่าเฮาคิดฮอดกัน บ่พ้อกันโดน แต่ว่าฝรั่งคล้ายๆ กันหมด เพิ่นบ่ค่อยเข้าใจ แต่ถ้าแฟนเฮาฮักเฮาอีหลี หรือว่าเพิ่นอันนี้ เพิ่นก็เข้าใจค่ะ แฟนข้อย ลาวก็ ลาวบ่ค่อยเข้าใจดอกแต่กี้ แต่ว่าเดี๋ยวนี้ลาวเข้าใจละ ถ้าลาวเห็นข้อยซื้อมา มันก็หัวขวนข้อยนะพี่น้อง หัว เอาอีกแล้ว เอาอีกแล้ว เพิ่นว่า แต่ว่าลาวฮู้นะค่ะว่า ถ้าข้อยไปหากันกับเอื้อยลาว เอื้อยลาวมาสิก็ขนมา ไปเยี่ยมสิก็ขนให้ จักขนอิหยังให้ โอ้ย เทื่อก่อนนี่ ไข้ลาวได้ของมาแต่เมืองไทย บ่ได้หยังมานำลาวซ้ำ ลาวว่า โอ้ย น้อยเอ้ย แนวกินแนวอยากก็บ่ได้เนาะ ครอบเมือแต่เดิก ไข้โควิด เดือนปีกายนี่ค่ะ มื้ออื่นถ้าอากาศดี แดดดี บ่มีอิหยังเป็นอุปสรรค ก็สิได้เดินทางไกลล่ะพี่น้อง พอเบาตนเบาโตแน่ล่ะค่ะ ได้มื้อสองมื้อแล้วล่ะนะคะ ก็ภาวนาให้ดีขึ้น ดีขึ้น ก็ว่าซ้ำบ่ม่วน พาข้อยไปไสแน่ พ่อใหญ่อันนี้ ลาวก็พาไป พาไปไส ใจดีโพดพี่น้อง อันให้พาไปไสก็ไป อันอยากได้หยังก็ได้ แต่ว่าอันศูนย์นี่ศูนย์ เป็นคนที่ศูนย์ไว อันสามีข้อย ฝาละมีข้อย ฝรั่ง แต่ว่าใจดีพี่น้อง ญาติสีพี่น้องข้อย ขอยืมเงินหมู่นี่ ให้ยืม ยืมอย่างเดียว จัก บ่ต้องมายืมดอกเว้ย เราเพิ่นว่า ขอข้อยก็ให้ดอก แม่นความเพิ่นเนาะพี่น้องเนาะ โอ้ย ขนมฝรั่ง ขนมอังกฤษแซ่บแล้ว อันนี้มักข้อย เอาล่ะก็สิกินข้าว เตรียมโตทำความสะอาดบ้าน เก็บของ เตรียมเดินทางไกลมื้ออื่นก่อนพี่น้อง ไปนอนคืนเดียวล่ะค่ะ เดี๋ยวค่อยสิมาเว้าสู่ฟังเด้อค่ะ ขอบคุณทุกท่านที่ติดตามรับชมนะคะ สวัสดีค่ะ